Tripura hasteo phaimani salni simino Trinamool Congress ni adongrokni sakao choproknani chengkha BJP. Choprokjakha kwbangma Trinamool Congress adongrok. Swbai sukrup khlaijakha khung chita malkhung. Aboni logi logi kwbangma Trinamool adongrokno tatal case o kwcharikha BJP. Kwrak salo Lal Bahadur ni Trinamool Congress tangnogo kaisa kokthum panda ringwi obo haino kok silchamung tisakha West Bengal ni kwcham MP Ritabrata Banerjee. Kwrak salo Lal Bahadur ni Trinamool Congress tangnogo kaisa kokthum panda ringwi haino hai BJP bodolni mungwi dal bidal kok silsamung tubukha West Bengal ni kwcham MP Ritabrata Banerjee. A salo hasteni Trinamool ojama Subal Bhumikno ganao achuk rwui West Bengal ni kwcham MP Ritabrata Banerjee kok silsamung tisakha. Tripura hasteo phaimani salni simino Trinamool Congress ni adongrokni sakao chopropnani chengkha BJP. Chopropjakha kwbangma Trinamool Congress adongrok. Swbai sukrup khlaijakha khung chitham malkhung. Aboni logi logi kwbangma Trinamool adongrokno tatal case o kwcharkha BJP. Phainai 2023 Bidhan Sabha chongbario BJP no swbai khibinai hasteni lukurok. Tripura hasteo swnamjaknai kwtal hapang hwnwi. সমস্ত বিরোধী নিরাপদে থাকবে, গণতন্ত্রের এটাই তো মূল শর্ত। আমি জানি না, মানে, নিশ্চিতভাবে বিপ্লববাবু পড়েছেন, ভলতায়ারের সমস্ত লেখাই হয়তো বিপ্লববাবু পড়েছেন। ভলতায়ারের বিখ্যাত উক্তি ছিল, "I may not agree with what you say, but I will defend to the last your right to say it." এটাই গণতন্ত্রের মূল কথা। এখানে গণতন্ত্র পুরো ধ্বংস হয়ে গেছে ফ্যাসিবাদী কায়দায়, হিটলার মুসোলিনির কায়দায়। এ আক্রমণ, মানে, অভাবনীয় যে আক্রমণ চলছে, দেখে মনে হচ্ছে যে ত্রিপুরা বোধহয় দেশের অংশ নয়। আসবার জন্য হচ্ছে ভিসার দরকার রয়েছে, পাসপোর্টের দরকার রয়েছে। আমি শুধু এটুকু বলতে পারি, এটা আমার কথা নয়, মানিক সরকারের কথা। শ্রদ্ধেয় মানিক সরকার গিয়ে বলে এসেছেন যে মমতা ব্যানার্জি বুলডোজার দিয়ে সিপিএম এর পার্টি অফিস ভেঙে দেননি। এটা আমাদের কথা নয়, মানিকবাবুর কথা। যদি আপনারা দেশে সরকারে আসেন, তাহলে বিরোধী ভূমিকা কাকে দেখতে চান, বিজেপি না সিপিএম? বিরোধী কে হবেন সেটা হচ্ছে ত্রিপুরার মানুষ ঠিক করবেন, আমরা তো ঠিক করার কেউ নই। আমরা এটা জানি যে মমতা বন্দ্যোপাধ্যায়ের নেতৃত্বে আমাদের নেত্রী, সর্বোচ্চ নেত্রী, আমাদের দলনেত্রী এবং আমাদের ক্যাপ্টেন অভিষেক বন্দ্যোপাধ্যায়ের নির্দেশিত পথে সুবলদা সহ আমাদের সমস্ত নেতৃত্বদের লড়াইয়ের মধ্যে দিয়ে 2023-এ এখানে মা মাটি মানুষের সরকার তৈরি হবে। দুয়ারে দানব বদলে দিয়ে দুয়ারে সরকার কর্মসূচি আমরা ঘোষণা করব। আচ্ছা, আপনারা বলছেন পশ্চিমবঙ্গের বিরোধীরা নিরাপদে রয়েছে, তাহলে কি মমতা ব্যানার্জির সরকার প্রতিষ্ঠিত হওয়ার পর কি কোনো বিরোধীরা আক্রান্ত হয়নি? আচ্ছা, ধরুন বিরোধীরা Kokthum pandao West Bengal ni kwcham MP Ritabrata Banerjee no karwi bo manjakha hasteni Trinamool Congress ojama Subal Bhumik no khoboi kubun ojama rok. Rajakhor Aguli ni simi Pranab ni kokthum, Chini Khorang. Bike প্রেমিক বন্ধুদের জন্য সুখবর, এখন বাজাজের নিত্য নতুন সব মডেলের বাইক পেয়ে যাচ্ছেন চম্পকনগর দাস মোটরসে। তাছাড়াও একই ছাদের নিচে আপনারা পেয়ে যাচ্ছেন আধুনিক সার্ভিস সেন্টার এবং স্পেয়ার পার্টস। থাকছে স্পট ফাইন্যান্সের ব্যবস্থা। তাই আপনার পছন্দের বাইকটি নিতে আজই আসুন আমাদের নতুন শোরুমে। দাস মোটরস, চম্পকনগর বাজার, হাসপাতালের বিপরীতে। আপনাদের সকলকে সাদর আমন্ত্রণ রইল।